คนที่เข้ามาเบาะเซาะค่อนบ่อนทำลาย เดือนหนึ่งก็ฮู้จักดอก มันจะค่อยกระเซาะกระแซะไปเรื่อยดอก พวกนี้สิค่อยๆ เซื่องซึม เป็นผู้ให้ก่อน ให้เงิน ให้นั่น ให้นี่ แล้วก็ค่อยๆ โน้มน้าวให้เกิดความเชื่อ แล้วก็ค่อยดึงผู้นั้นดึงผู้นี้ ว่าพวกเฮาให้ดูแลกัน ผู้ใดเป็นอันตรายนั่นนั่นนี่ ปกป้องกัน บ่มีผู้ใดปกป้องตัวเฮาเองเท่ากับตัวเฮาเอง ก็ในเมื่อเฮารักตัวเองเสมอด้วยตน รักตนเสมอผู้อื่น บัดนี้ เริ่มจากหนึ่ง เฮาปกป้องตัวเองแบบนี้ เฮาบ่ต้องการผู้อื่นมาทำลายเฮา บัดนี้ เฮาก็บ่ทำลายผู้อื่น แล้วเฮาก็รักษาผู้อื่นแบบเฮารักษาตัวเอง และแพร่กระจายออกไป จากคนผู้หนึ่งเป็นสอง เป็นแสน เป็นล้านไป มีมาเรื่อยๆ ดอก เห็นบ่ คือพวกเฮาเห็นเป็นข่าวต่างๆ ที่จริงบ่แม่นความจริงจักอันเด้ คือชื่อเสียงหมู่พระผู้เพิ่นแสดงธรรมที่มีชื่อเสียงให้ความรู้กับหมู่ประชาชนได้มาก ให้ความจริงแสดงธรรมได้ดี มันสิมีกลุ่มคนพวกเซาะค่อนบ่อนทำลายเด้ สิมาสร้างประเด็น จุดประกายข่าวร้ายซะก่อน จุดหมายแค่ความเสื่อมศรัทธา ทำลายคนผู้นั้นสิ้นไป ส่วนเบื้องหลัง คือว่าจังหวัดหลวงพ่ออลงกตจังซี้ เอาหลวงพ่ออลงกตสึกไปแล้ว คนที่อยู่ในหั้นเท่าใดร้อย บ่ได้รับผิดชอบเด้ เขามีจุดหมายก็ทำลายผู้นำได้ ก็เป็นอันว่าสำเร็จ นั่นแหละ เป็นจั่งซั้น ฉะนั้นเขาก็เริ่มต้นจากความแตกแยกภายใน ในคนที่เข้ามาในวัดน่ะซะก่อน วัดใดก็วัดนั้นเป็นแบบนี้ เฮาศึกษามาได้หลายกรณีคักแล้ว ว่าสิเป็นหลวงพ่อยันตะ ว.วชิระ ตะ ว.วชิระ อลงกต สิ แม้กระทั่งเณรคำ อาจารย์คม อาจารย์คม มันไม่ใช่จริงจักอย่างเด้อ ภาวนาพุทโธ หลายๆ องค์ที่อาจสินึกชื่อเพิ่นขึ้นมาบ่ได้นะ หลวงปู่เมืองจั่งซี้ ก็บ่เป็นความจริงอีก เฮาไปอยู่นำพอแฮงแล้ว เฮารู้จักโพด